สวัสดีครับพี่น้อง พ้อกันอีกเช่นเคยเนาะ พ่อใหญ่การครับ สุดสัปดาห์ มื้อนี้วันเสาร์ มาเบิ่งเรื่องราคาข้าวขยับไปฮอดมื้อใดแล้ว ขยับไปฮอดไสแล้ว ราคาข้าวเนาะครับเนาะ ตอนนี้ก็จะเป็นข้าวที่อยู่ในมือเกษตรกรนี่ก็ส่วนมากผู้ที่ทำการวัดเล้าพี่น้อง เข้าร่วมโครงการชะลอการขายข้าว ว่าราคาไปเท่าใดแล้วเนาะครับเนาะ ล่าสุดนี่แถวชุมชนบ้านพ่อใหญ่การก็บ่มีเงิน ผู้นำชุมชนเพิ่นบอกว่า เอาเก็บเงินล้านเด้อว่าซั่น ทั้งดอก ทั้ง 3 ล้านว่าซั่น มีล้านใหญ่ ล้านน้อย ล้านรัฐ ล้านประชารัฐ โอ้ จักล้านหยังพี่น้อง 3 ล้านพุ้น 3 ล้านนี่หมายถึงว่าสามโครงการเด้ 3 ล้าน กองทุนเงินล้านเพิ่นก็ประกาศออกมา ให้เก็บแต่ดอกเด้พี่น้อง ต้นบ่เก็บ เก็บแต่ดอก พอเก็บแต่ดอกแล้วก็ฮอดดอกบ่มีใช้เพิ่น พี่น้องเกษตรกรชาวนาเฮาก็เอาข้าวไปขายแล้วบัดนี้ เอาข้าวไปขาย พอได้จ่ายดอกว่าซั่น เพิ่นว่า ก็แบ่ง ถ้าบ่มีหลายก็แบ่งไปขายซะก่อนหั้นแหล้ว แบ่งข้าวไปขายเนาะ แต่ชุมชนบ้านพ่อใหญ่ขายได้กิโลละ 17 บาท 50 ตังค์ หรือว่าตันละ 17,500 บาทเด้อ อันนี้ราคาข้าวเนาะ ถ้าคิดเป็นแสนก็แสนละ 2,100 นี่บ้านพ่อใหญ่การ อำนาจเจริญเนาะ จังหวัดอำนาจเจริญ ถ้าราคาต่ำกว่านี้ ถ้าอยู่บริเวณใกล้เคียงก็มาขายบ้าน แถวชุมชนบ้านพ่อใหญ่การพี้เด้อ เพิ่นรับซื้อพี่น้อง ราคาก็ถือว่าสูงเติบอยู่เด้ สูงเติบอยู่ ในส่วนของตลาดทั่วไปก็เดี๋ยวไปเบิ่งว่าแต่ละจังหวัดเนาะครับเนาะ ว่าราคาข้าวไปส่ำใดแล้ว จากข้อมูลมาจากสมาคมโรงสีข้าวไทยที่เพิ่นแจ้งเข้ามาว่าราคาข้าวไปส่ำใดเนาะครับเนาะ แต่ว่าก่อนอื่นจะไปเบิ่งราคาข้าวพี่น้อง พ่อใหญ่การก็มีนำมาแจ้งสองเรื่องเนาะ เรื่องแรกก็คือเรื่องของข้าว กข 6 ต้นเตี้ย ที่พ่อใหญ่การจำหน่าย พอได้แบ่งปัน บ่ได้จำหน่ายดอก แบ่งปันไปให้พี่น้องเกษตรกรชาวนาเฮานี่ละ เอาไปปลูกเป็นพันธุ์ข้าว หรือว่าเอาไปเป็นหม่องที่เอาไว้คบเอาไว้กินเนาะครับเนาะ 2-3 ไร่แน่หยังแน่เนี่ยนะ เอาไปเป็นพันธุ์ซะก่อนเด้อ เอาไปเป็นพันธุ์ข้าวจังซี่นี่เนาะครับเนาะ เพราะพ่อใหญ่การก็บ่มีหลาย พอได้แบ่งปันไป ก็คือแจ้งว่าตอนนี้พันธุ์ข้าวพ่อใหญ่การนี่ ขนส่งทนามัยด่วนอีสานนี่ เพิ่นยุติในการขนส่งเด้อพี่น้องเด้อ เพิ่นแจ้งเข้ามาแล้วว่าบ่ได้มารับของแล้ว เพราะว่าเพิ่นจะปิดช่วงเทศกาลปีใหม่ เนี่ยๆ มันจะส่งบ่ทัน จะเปิดอีกรอบหนึ่ง เพิ่นจะมาเอาของ หรือว่าจะมาเอาข้าวพ่อใหญ่การนี่ก็ประมาณวันที่ 6 ว่าซั่นเพิ่นว่า แต่ว่าก็โทรสายนี่แล้ว สายขนส่งด่วนอีสานแล้ว เพิ่นว่าวันที่ 7 จะเข้ามารับของ เพราะฉะนั้นแล้วแจ้ง FC ที่ต้องการพันธุ์ข้าวเนาะ ต้องการพันธุ์ข้าวเด้อพี่น้องเด้อ ต้องการพันธุ์ข้าว พันธุ์ข้าว กข 6 ต้นเตี้ย ถ้าสั่งรอบนี้นี่ก็คือพุ้นเด้อ วันที่ 6 ถึงจะได้นำส่งพี่น้อง ถึงจะได้วันที่ 6 ที่ 7 พุ้นละ ถึงรถขนส่งถึงจะเข้ามาเอาเนาะครับเนาะ แต่ว่าถ้ารถเข้ามาเอาก็บ่กี่มื้อฮอด แต่ว่าได้แน่นอน ของได้แน่นอน บ่ต้องย้านว่าสั่งพันธุ์ข้าวมาแล้ว พ่อใหญ่การจะบ่ส่งให้ หรือว่าสั่งพันธุ์ข้าวมาแล้ว พ่อใหญ่การจะโกงบ่ จังซั่นจังซี่ โอ้ย บ่ต้องห่วงเลยพี่น้องเนาะครับเนาะ FC พ่อใหญ่การสู่ผู้สู่คน ให้เบิดพี่น้อง ถ้าสั่งมาเนาะครับเนาะ ถ้าสั่งพันธุ์ข้าวมา พ่อใหญ่การส่งให้เบิดสู่คน ก็รู้ตนกันอยู่เนาะครับเนาะ บ่มีโกงพี่น้อง เพราะว่า YouTube นี่ก็ค้ำประกันพ่อใหญ่การได้อยู่เนาะครับเนาะ โอ้ FC จะเป็นแสนพุ้นเนาะ และอีกเรื่องหนึ่งก็พ่อใหญ่การบ่ทุบหม้อข้าวหม้อแกงเจ้าของดอกเนาะ คนคือกัน เกษตรกรชาวนาคือกัน โอ้ย มาเฮ็ดกันก็มาโกงกันก็แย่เลยแล้ว แต่ว่าในส่วนนี้ก็คือพ่อใหญ่การบ่ได้เก็บปลายทาง ถ้าไผสั่งจองก็คือพร้อม ก็คือโอนพร้อมเพย์ เบอร์โทร เบอร์ไลน์ เบอร์เดียวกันเลย เบอร์โทร เบอร์ไลน์ เบอร์พร้อมเพย์ เบอร์เดียวกันเลยพี่น้อง เบอร์นี่ เบอร์ที่พ่อใหญ่ให้ไปนี่เนาะ เบอร์โทรพ่อใหญ่การนี่ 0652719722 สนใจก็มีสองรายการ หนึ่ง ในเรื่องของพันธุ์ข้าวเด้อ กข 6 ต้นเตี้ยเนาะครับเนาะ ถ้าไผสนใจก็โทรสั่งเข้ามาได้ พ่อใหญ่การจัดส่งให้เบิด เรื่องที่สองก็คือปุ๋ยขี้ไก่อัดเม็ดเด้อพี่น้องเด้อ ยังจำหน่ายอยู่ เพราะช่วงนี้เข้านาปาแล้วก็เริ่มจำหน่ายแล้ว ปุ๋ยขี้ไก่อัดเม็ดพี่น้อง ราคาส่งเด้ บ่ได้ขายราคาปลีกเนาะครับเนาะ ถ้าไผสั่งมาก็ 100 กระสอบอย่างเดียว 100 กระสอบนี่ส่งให้เบิดเนาะครับเนาะ ฮ ฮอดส่งไปเก็บปลายทางก็ได้ตัวนี้ เพราะว่ารถขนส่งที่เพิ่นมาร่วมนี่ เพิ่นเก็บปลายทางได้ แต่ว่าพันธุ์ข้าวนี่มันบ่หลายเด้ล่ะ ถ้าสั่งเป็น 100 กระสอบจังซี่นี่ พ่อใหญ่การก็จะเก็บปลายทางได้อยู่เนาะครับเนาะ เพราะว่าทีมงานพ่อใหญ่การไปส่งเองแน่ เรื่องปุ๋ยนี่ 100 กระสอบนี่มัน 5 ตันบัดเด้ กระสอบละ 50 กิโล ปุ๋ยขี้ไก่อัดเม็ดพี่น้อง ไปใส่เครื่องพ่นได้ ลงนาปี 69 นี่เตรียมพร้อมเด้อ ไผจะประหยัดต้นทุนในการเฮ็ดไร่เฮ็ดนานี่เตรียมพร้อมไว้เลย อ่ะ มาเรื่องที่สองก็คือเรื่องของขอสดุดีในส่วนของวีรบุรุษทหารกล้าพี่น้อง ตอนนี้สดุดีทหารกล้า 38 นาย ผู้เสียสละเพื่อชาติเฮา นี่ทั้งเบิด 38 นายแล้ว แต่ว่ายังบ่ได้ยุติเพียงเท่านี้เด้ โอ้ย เมื่อวานนี้ได้ข่าวมา 17 นาฬิกา ประเทศไทยสูญเสียไปอีกสามนาย หนึ่งในสามนี่ก็เป็นคนจังหวัดอำนาจเจริญอีกหนึ่งนายพี่น้อง เพราะฉะนั้นแล้วสรุปบ้านพ่อใหญ่การในอำนาจเจริญนี่สูญเสียนายทหารไปที่รับใช้ชาติเป็นวีรบุรุษนี่สองนายแล้วเด้ สองนายแล้ว แต่ว่าบาดเจ็บนี่หลาย ขาขาดก็มี หยังก็มี โอ้ เป็นตาหลุดตนนี่พี่น้องเอ้ย พี่น้องเนาะครับเนาะ บ่มีไผอยากให้เกิดดอก แต่ว่าทั้งนี้ทั้งนั้นก็เพื่อปกป้องอธิปไตยของบ้านของเมืองของประเทศไทยเฮาก็บ่ยอมน้อยหน้าคือกัน ก็ขอส่งแรงเชียร์แรงใจไปยังแนวหน้าเนาะครับเนาะ แล้วก็ขอแสดงความเสียใจไปถึงผู้ที่ญาติพี่น้องผู้ที่สูญเสียเนาะครับเนาะ ทหารกล้าเฮา โอ้ย ถ้ามีทางไหนซอยได้ก็จะซอยเต็มที่ล่ะ ผู้อยู่แนวหลังก็ได้เนาะครับเนาะ บ่ว่าจะเป็นการร่วมบริจาคหรือว่าการโปรโมทอีหยัง พ่อใหญ่การจะพยายามเฮ็ดให้ได้เบิดล่ะ เพราะว่าเฮาอยู่ทัพหลังพี่น้อง ถือว่าเป็นทัพหลังหรือว่าเป็นแนวหลังเนาะครับเนาะ เพิ่นไปปกป้องอธิปไตย โอ้ เสี่ยงชีวิตเสี่ยงชีวาอยู่พุ้นละ อยู่ชายแดนพุ้น เพราะฉะนั้นการกินการอยู่การเป็นมันบ่คือกันเด้ มันบ่คือกันเลยเนาะครับเนาะ ก็ขอสดุดีนำกับวีรบุรุษพี่น้อง คนแรกที่อยู่อำนาจเจริญก็คือพลทหารธนพัฒน์ นันทวงศ์พี่น้อง อันนี้อยู่บ้านเสียกนี่ อยู่บ้านเสียก อำเภอเมือง จังหวัดอำนาจเจริญพี่น้องนี่ โอ้ อันนี้เพิ่นนำร่างมาแล้วเนาะ ร่างอันไร้วิญญาณมาไว้ที่บ้านเกิดแล้ว โอ้ หลุดตนพ่อกับแม่ หลุดตนพี่น้องเพิ่น พี่น้องเอ้ย เนาะครับเนาะ จักสิว่าจั่งใด โอ้ ปากบ่ออกอะ มีแต่คนไห้คนฮ้องเนาะครับเนาะ มีแต่คนไห้คนฮ้อง ถ้ามีเวลา ถ้าตอนนี้พ่อใหญ่การยากกับการเตรียมงาน แต่ว่าถ้ามีเวลาพ่อใหญ่การก็จะไปกราบเพิ่น จะไปฟังพระสวดอภิธรรมจักมื้ออยู่พี่น้อง ไปกราบโดยหัวใจนี่แหละเนาะครับเนาะ ก็ขอขอบคุณเพิ่นนี่ล่ะ ที่เพิ่นปกป้องอธิปไตยของประเทศไทยเฮา สองมื้อนี่ วันที่ 26 27 ก็ยังสวดพระอภิธรรมอยู่เนาะ โดยน้ำอาบหลวงแล้วก็อย่างเป็นทางการ ในส่วนของกระทรวงกลาโหม หน่วยงานสังกัดเพิ่นก็จัดให้อย่างเต็มที่อยู่เนาะครับเนาะ แล้วก็มีเวลานี่ 17 นาฬิกานี่ มีรายงานทหารกล้าพลีชีพอีกสามนาย เหตุปะทะชายแดนไทยกัมพูชา สมรภูมิบ้านหนองจาน จังหวัดสระแก้ว หลังกัมพูชาระดมยิงจรวดหลายลำกล้อง BM 21 โจมตีเนี่ย โอ้ย เขมรนี่ก็ไว้ใจบ่ได้เลยเนาะ ว่าเจรจาหยุดยิงหยุดยิง โอ้ย มันไว้ใจบ่ได้เด้พี่น้อง พ่อใหญ่การว่า นี่ครับ พลทหารอีกหนึ่งนายที่เสียชีวิตบ้านหนองจาน เป็นคนจังหวัดอำนาจเจริญ ลูกหลานจังหวัดอำนาจเจริญ พี่น้องเอ้ย สูญเสียเป็นรายที่สองแล้ว จังหวัดอำนาจเจริญเนาะครับเนาะ รับใช้ทหารแค่บ่กี่เดือนนะเนี่ย แค่ 6 เดือน 7 เดือนหนึ่งเนี่ย ไปร่วมรบเพื่อที่จะปกป้องอธิปไตยของประเทศไทยเฮาเนี่ย มาสูญเสีย เป็นการสูญเสียที่ยิ่งใหญ่เนาะครับเนาะ บ่มีไผอยากให้เกิดหรอกพี่น้องเอ้ย แล้วก็สดุดีสามทหารกล้าสละชีพในสมรภูมิบ้านหนองจานนี่ นี่แหละที่เมื่อวานนี่สูญเสียไปสามนาย โอ้ เป็นตาหลุดตนเนาะพี่น้องเนาะ ก็ขอแสดงความไว้อาลัย แล้วก็ขอแสดงความ อู้ มันเว้าบ่ออกเนาะพี่น้องเนาะ ขอแสดงความเสียใจกับญาติพี่น้องที่สูญเสียนายทหารทั้งสามนายนำเนาะครับเนาะ อ่ะ มาเบิ่งเรื่องราคาข้าวพี่น้อง จากสมาคมโรงสีข้าวไทย รายงานราคาข้าวเปลือกทั่วประเทศประจำวันศุกร์ที่ 26 ธันวาคม 2568 ก็คือเมื่อวานนะครับนะ เรื่องราคาข้าวเปลือกมันจะมีอยู่สามสี ตัวหนังสือจะเป็นสามสีเด้อพี่น้อง หนึ่ง สีดำ ก็ถือว่าราคาคงที่ บ่ดิ้นไปไส บ่ขึ้นบ่ลง จังหวัดนั้นๆ สีที่สองคือสีแดง สีแดงนี่อันตรายพี่น้อง สีแดงนี่ราคาข้าวลงเด้อ ราคาข้าวลดลงเนาะครับเนาะ ถ้าสีเขียว สีเขียวอ่อนๆ นี่แสดงว่าราคาข้าวขยับสูงขึ้น ทีนี้มาเบิ่งรายละเอียดกันว่า แต่ละจังหวัดมันจะมีข้าวความชื้น 15 เปอร์เซ็นต์ แล้วก็ความชื้น 25 เปอร์เซ็นต์นะครับเนาะ มาเบิ่งข้าวนาปลังซะก่อนพี่น้อง จังหวัดกรุงเทพมหานคร ข้าวเปลือกเจ้า ความชื้น ข้าวนาปลังเด้อ ความชื้นบ่เกิน 15 เปอร์เซ็นต์ จะรับซื้ออยู่ที่ 7,300 บาท ถึง 7,700 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ ก็คือข้าวขายสด รับซื้ออยู่ที่ 6,100 บาท ถึง 6,500 บาทต่อตัน จังหวัดกาญจนบุรี รับซื้อเริ่มต้นข้าวความชื้นบ่เกิน 15 เปอร์เซ็นต์ รับซื้ออยู่ที่ 7,600 บาท ถึง 8,000 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 6,400 ถึง 6,800 บาทต่อตัน จังหวัดฉะเชิงเทรา ความชื้น 15 เปอร์เซ็นต์ รับซื้ออยู่เริ่มต้นอยู่ที่ 7,400 ถึง 7,800 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 6,400 ถึง 6,600 บาทต่อตันเด้อพี่น้องเด้อ ไปเบิ่งต่อจังหวัดชัยนาทพี่น้อง ความชื้น 15 เปอร์เซ็นต์ รับซื้ออยู่ที่ 7,400 ถึง 7,800 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 6,200 ถึง 6,600 บาทต่อตัน จังหวัดนครนายก ข้าวนาปลัง ความชื้น 15 เปอร์เซ็นต์ รับซื้อเริ่มต้นอยู่ที่ 7,400 ถึง 7,800 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 6,200 ถึง 6,600 บาทต่อตัน จังหวัดนนทบุรี รับซื้อเริ่มต้นอยู่ที่ 7,600 ถึง 8,000 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 6,400 ถึง 6,800 บาทต่อตัน นครปฐม รับซื้อเริ่มต้นอยู่ที่ความชื้น 15 เปอร์เซ็นต์ 7,500 ถึง 7,900 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 6,500 ถึง 6,700 บาทต่อตัน จังหวัดปทุมธานี รับซื้อเริ่มต้นความชื้น 15 เปอร์เซ็นต์ ข้าวแห้ง รับซื้ออยู่ที่ 7,600 ถึง 8,000 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 6,400 ถึง 6,800 บาทต่อตัน จังหวัดเพชรบุรี รับซื้อข้าวความชื้น 15 เปอร์เซ็นต์ รับซื้อเริ่มต้นอยู่ที่ 7,600 ถึง 8,100 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 6,400 ถึง 6,800 บาทต่อตัน ลพบุรี ความชื้น 15 เปอร์เซ็นต์ รับซื้ออยู่ที่ 7,500 ถึง 7,900 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 6,300 ถึง 6,700 บาทต่อตัน จังหวัดสิงห์บุรี รับซื้อเริ่มต้นอยู่ที่ 15 เปอร์เซ็นต์ 7,700 ถึง 8,100 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 6,500 ถึง 6,900 บาทต่อตัน สุพรรณบุรี ข้าวความชื้น 15 เปอร์เซ็นต์ รับซื้อ ข้าวความชื้น 15 เปอร์เซ็นต์ รับซื้ออยู่ที่ 7,500 ถึง 7,900 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 6,300 ถึง 6,700 บาทต่อตัน จังหวัดราชบุรี ความชื้น 15 เปอร์เซ็นต์ รับซื้ออยู่ที่ 7,600 ถึง 8,000 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 6,400 ถึง 6,800 บาทต่อตัน แน่ อันนี้ราคาข้าวเนาะครับเนาะ สำหรับรอบนี้ สัปดาห์นี้ ก็คือประมาณนี้เนาะครับเนาะ ก็คือประมาณนี้ ไผอยู่จังหวัดไหนก็เบิ่งราคาเอาไปเปรียบเทียบกับบ้านเจ้าของได้เด้อ อย่างเช่น จังหวัดเพชรบุรีจังซี่นี่ อันนี้ที่โรงสีสมาคมโรงสีส่งเข้ามา ก็คือแจ้งเข้ามาว่าราคาประมาณนี้ เฮาก็ไปเปรียบเทียบได้พี่น้อง ไปเปรียบเทียบว่าราคาแถวชุมชนบ้านเฮามันราคาส่ำใดเนาะครับเนาะ ข้าวนาปลังตอนนี้นั่นแน่ ไปเบิ่งต่อ จังหวัดอยุธยาพี่น้อง ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ ความชื้น 15 เปอร์เซ็นต์ก่อน 15 เปอร์เซ็นต์ รับซื้ออยู่ที่ 7,400 ถึง 8,000 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 6,400 ถึง 6,800 บาทต่อตัน จังหวัดกำแพงเพชร ความชื้น 15 เปอร์เซ็นต์ รับซื้ออยู่ที่ 7,200 ถึง 7,600 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 6,000 ถึง 6,400 บาทต่อตัน สรุปแล้วก็คือข้าวขายสดตอนนี้บ่ต่ำกว่า 6,000 เนาะ ตันหนึ่ง พิจิตรพี่น้อง 7,500 ความชื้น 15 เปอร์เซ็นต์ ถึง 7,900 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 6,300 ถึง 6,700 บาทต่อตัน นครสวรรค์ ความชื้น 15 เปอร์เซ็นต์ รับซื้ออยู่ที่ 6,600 บาทถึง 8,000 บาทต่อตันนะ โอ้ ก็สูงอยู่เด้ 8,000 เนอะ ส่วนในส่วนของข้าวความชื้น 25 เปอร์เซ็นต์ ก็คือรับซื้ออยู่ที่ 6,400 ถึง 6,800 บาทต่อตัน พิษณุโลกความชื้น 15 เปอร์เซ็นต์ รับซื้ออยู่ที่ 7,400 ถึง 7,800 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้อที่ 6,200 ถึง 6,600 บาทต่อตัน เพชรบูรณ์ เพชรบูรณ์นี่ราคาสูงกว่าหมู่ทุกรอบเลยพี่น้อง ราคาสูงกว่าหมู่ ข้าว 15 เปอร์เซ็นต์ นี่รับซื้ออยู่ที่ 8,000 ถึง 8,400 บาทต่อตันเด้ ถือว่าสูงกว่าหมู่เลยพี่น้อง จังหวัดเพชรบูรณ์นี่ ความชื้น 15 เปอร์เซ็นต์ รับซื้ออยู่ ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 6,800 ถึง 7,200 บาทต่อตัน ก็คือสูงกว่าหมู่ทั้งสองข้าวเลย ทั้งข้าวขายสดแล้วก็ข้าวแห้ง ความชื้นบ่เกิน 15 เปอร์เซ็นต์ เนาะ ก็ถือว่าจังหวัดเพชรบูรณ์นี่อันดับหนึ่งแหละ ในการรับซื้อราคาข้าวสูงกว่าหมู่ อุตรดิตถ์พี่น้อง 7,600 ถึง 8,000 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 6,400 ถึง 6,800 บาทต่อตัน นี่ เอามาเปรียบเทียบระหว่างกันนี่ ข้าวประเภทเดียวกันเด้นี่ ข้าวเปลือกเจ้านาปังเด้พี่น้องนี่ อันนี้ข้าวเปลือกเจ้านาปังนี่ เบิ่งแต่ละจังหวัดยังราคาบ่ส่ำกันแหละเนาะครับเนาะ แต่ละจังหวัดราคาก็ยังบ่ทันส่ำกัน ราคาก็บ่ส่ำกัน นับภาษาหยังบ้านเฮา อย่าว่าแต่ละจังหวัดเถาะ ภายในจังหวัดเดียวกันก็ยังรับซื้อราคาบ่ส่ำกันเด้อพี่น้องเอ้ย เพราะฉะนั้นก็เลือกเอาเนาะครับเนาะ เลือกดีๆ อ่ะ ทีนี้มาเบิ่งข้าวเปลือกเจ้าหอมมะลิพี่น้องครับ ข้าวหอมมะลิ อันนี้ข้าวเก่ากันเด้อ ข้าวเก่าเปิดรับซื้ออยู่สองจังหวัดเด้อ ข้าวเก่า ข้าวหอมมะลินี่ ข้าว 105 รับซื้ออยู่สองจังหวัด ข้าวเก่าก็คือบุรีรัมย์ ที่แจ้งเข้ามาคือ 16,200 ถึง 17,000 นครราชสีมาซื้ออยู่ที่ 16,000 ถึง 16,500 อันนี้ข้าวหอมมะลินะครับเนาะ ข้าวหอมมะลินี่ก็ถือว่าเอาไว้ดนก็กินแซ่บอยู่ ถ้าเป็นข้าวหอมมะลิ 105 นะ กินแซ่บ ราคาบ่มีตกพร้อมเด้พี่น้องนะครับเนาะ ราคาบ่มีตกเลย มาเบิ่งข้าวปี 68/69 คือข้าวปีนี้ ข้าวหอมมะลิ 105 นี่ ปีนี้ หรือว่าข้าวหอมมะลิ กข 15 นี่ มาเบิ่งแต่ละจังหวัดเด้อ ราคาข้าวประเภทเดียวกันว่าเพิ่นรับซื้อเท่าใดเนาะครับเนาะ จังหวัดบุรีรัมย์รับซื้ออยู่ที่ 16,200 ถึง 17,000 บาทต่อตันเด้อพี่น้อง นครราชสีมา โคราชเฮา รับซื้ออยู่ที่ข้าวความชื้น 15 เปอร์เซ็นต์เด้อพี่น้องเด้อ ข้าวหอมมะลิ 105 เป็นข้าวแห้งเด้อ โคราชรับซื้ออยู่ที่ 15,500 ถึง 16,500 บาทต่อตัน จังหวัดร้อยเอ็ดรับซื้ออยู่ที่ 15,500 ถึง 16,500 บาทต่อตัน ขอนแก่น 15,800 ถึง 17,200 บาทต่อตัน ยโสธรรับซื้ออยู่ที่ 16,000 ถึง 17,500 บาทต่อตัน เออ ส่ำอำนาจเจริญ เท่ากัน จังหวัดยโสธรรับซื้ออยู่ที่ 16,000 ถึง 17,500 บาทต่อตันคือกันพี่น้อง ยโสธรนะครับ อุดรธานี 15,500 ถึง 16,500 บาทต่อตัน อุบล มาเบิ่งอุบล อุบลราชธานี ถือว่าเป็นเมืองใหญ่นะ รับซื้ออยู่ที่ 16,500 ถึง 17,000 บาทต่อตัน จังหวัดศรีสะเกษรับซื้ออยู่ที่ 16,000 ถึง 17,500 บาทต่อตัน เออ สามจังหวัดแล้วเด้เนี่ย ราคา 17,500 เนี่ย จังหวัดสุรินทร์นี่ สีเขียวขึ้นมาแล้ว ราคาขยับขึ้นมาเด้อพี่น้องเด้อ จังหวัดสุรินทร์รับซื้ออยู่ที่ 16,000 ถึง 17,000 บาทต่อตัน โอ้ ขาดทุนไป 500 บรรยากาศว่า ถึงราคาข้าวขึ้นมาก็ยังบ่ทันได้อันนี้เนาะ ขาดทุนไป 500 อยู่ เป็นข้าวหอมมะลิ 105 เนาะครับเนาะ ข้าวแห้งความชื้นบ่เกิน 15 เปอร์เซ็นต์ ทีนี้มาเบิ่งข้าวเหนียว กข 6 กข 6 เฮานี่ตระกูล กข เด้อพี่น้อง บ่ว่าจะเป็น กข 6 ต้นเตี้ย กข 6 ต้นสูง นี่ ตระกูล กข 6 นี่ เพิ่นรับซื้อข้าวเก่า แม่นบ่ ข้าวเก่านี่เพิ่นรับซื้ออยู่ที่ เออ บ่แม่น ขอนแก่น อ่านผิด อ่านผิด ขอนแก่นพี่น้อง ขอนแก่นนี่รับซื้ออยู่ที่ 12,000 ถึง 13,000 บาทต่อตัน อุดรธานีรับซื้ออยู่ที่ 12,000 ถึง 12,800 บาทต่อตัน อุดรธานีนี่ราคาลดลงเด้อข้าวเหนียว แต่ว่าขอนแก่นราคาคงที่อยู่ ราคาข้าวบ่ขยับเลย ราคาคงที่ มาเบิ่งข้าวเปลือกเหนียวพี่น้อง ความชื้น 15 เปอร์เซ็นต์ เชียงใหม่ข้าวสันป่าตองใหม่เนี่ยแหละพี่น้อง ข้าวสันป่าตองเป็นข้าวใหม่ ซื้อที่อยู่ที่ 12,000 ถึง 13,000 บาทต่อตัน ในส่วนของอุดรธานีข้าวปน ข้าวเม็ด ข้าวปนเม็ดคละนะ เข้าปูน ก็คือซื้ออยู่ที่ 11,000 ถึง 11,500 นี่ ในส่วนของข้าวเปลือกปทุม ข้าวเปลือกหอมปทุม อันนี้เป็นข้าวนาปัง ข้าวเปลือกหอมปทุม เป็นข้าวเหนียวคือกันพี่น้อง ถ้าเป็นมีอยู่สามจังหวัดกรุงเทพฯ นี่ รับซื้อข้าวสดอยู่ที่ตันละ 8,800 บาทต่อตัน ในส่วนของสิงห์บุรี รับซื้อข้าวแห้งอยู่ที่ 1 ตันละ 10,400 ถึง 10,800 บาทต่อตัน แล้วก็ซื้อข้าวสดอยู่ที่ตันละ 8,800 ถึง 9,400 บาทต่อตัน แต่ก็ถือว่าราคาดีอยู่เนาะ ข้าวเปลือกหอมปทุมนี่พี่น้อง ราคาดีอยู่ ในส่วนของ กข 79 ยังบ่ทันได้แจ้งเข้ามาว่าออกมา หรือว่ายังบ่ทันได้แจ้งเข้ามาเนาะ นี่ก็คือล่าสุดพี่น้อง ของสัปดาห์นี้ ของมื้อนี้นะครับเนาะ ของมื้อนี้ ที่เป็นราคาข้าวที่แจ้งเข้ามาจากสมาคมโรงสีข้าวไทย และก็ในส่วนของจังหวัดอำนาจเจริญก็ตันละ 17,500 คือกัน ส่ำกับยโสธรกับร้อยเอ็ดนะครับเนาะ มีสามสี่จังหวัดเนี่ยขึ้นมาตันละ 17,500 นะ ก็ถือว่าราคาข้าวเริ่มสูงเติบขึ้นมาแล้ว แต่ว่าตอนนี้คือบ่ขยับเลยพี่น้อง ฮอดปีใหม่แล้วพุ้นละ มีแต่ลง ลงก็มี ราคาลงก็มี แดงจึ่งขึ่งนั่น อันนั้นราคาข้าวลงเด้อ แทนที่จะขึ้นไปขึ้นไป แต่บ่แม่นเด้พี่น้อง ฮู้ว่าเกษตรกรต้องการใช้เงินนี่ ลดลงเด้อบัดนี้ ราคาลดลง เอา คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีครับ